ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއާޑް ސޮސައިޓީ އޮފް މޯލްޑިވްސުން ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ އަތޮޅުތަކަށް ޒިޔާރަތްކޮށް މި އަޅުމެން މި ބުނާހެން މި ޝާމިލް މުޖްތަމައެއް ބިނާކުރުމުގެ މުހިއްމުކަމަށް އަދި އެބޭފުޅުންގެ މި ދާއިރާ ބެހޭ މުހިއްމު މައުލޫމާތު ހިއްސާ ކުރުމަށް މިކަންކަމުގެ ތެރޭގަ ދާދި ފަހުން މިވަނީ އައްޑޫއަށް ދަތުރެއް ކޮށްފަ. ދެން އަޅުމެންގެ ކުރީގެ ބައެއް ޕްރޮގްރާމްތަކުގަ ވާނެ ހަމަ އައްޑޫއިން ވެސް މި އައްޑޫ އަދި ފުވައްމުލައް އަތޮޅުން މި އިންޓަވިއުތައް ކޮންމެސް ވަރަކަށް ގެނެސްދީފަ ވާނެ. އެހެންނަމަވެސް އަޅުމެންނާއެކު އިތުރު މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ މުހައްމަދު ސައްދާމް، ޖެނެރަލް ސެކްރެޓަރީ، އަދި އަބްދުއްރައްޒާޤް، މި މީޑިއާ ކޯޑިނޭޓަރ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކިހިނެއްތޯ އަހުވާލު؟ ދަތުރަކަށްފަހު ބައްދަލުވީމަ ވަރަށް އުފާވެއްޖެ. ދެން ހިތަށް އެރީ ދަތުރުތަކުގަ މިހެން ދިޔައިރު މި އެއްވެސް ރަށަކުން މި ކަނަމަދު މެޓާގަނޑެއް ކާލުމުގެ ފުރުސަތު ލިބުނުތަ؟ ސާގު ވަރަށް ހިނި އާދެ، ކެވިފަ ކަންނޭނގެ ހުރީ ދޯ؟ މިފަހަރު އަނެއްހެން ދެން ކަނަމަދު މެޓާއެއް ނޫން، އެކަމަކު ހަމަ ބައިވަރު އެއްޗެހި ލިބުނު. ކަނަމަދު މެޓާގަނޑެއް ކެވުނުތަ ކުރިން؟ އަޅުގަނޑު އަނެއްހެން އެހާ ކާއެއްޗެއް ނޫން، ފޮނި އެއްޗެއް ވީމަ. އެކަމު ރައްޒާޤަށް ކޮންމެސް ވަރަކަށް ދެއްތޯ ކަނަމަދު މެޓައަކީ ރައްޒާޤުމެން ރަށުގެވެސް ވަރަށް މޮޅަށް ހަދާ އެއްޗެއް ނޫން؟ ގޭގަވެސް ހަދާ އެއްޗެއް ކަމު އަނެއް ގިނަސް އަބަދުވެސް މީހުންނަށް ދޭނެ. ކަންތައް. މަންމަ ވަރަށް ގިނަ ފޮނުވާ. މި ފަހަރަށް ނުވެސް އޭނަ އެކަން ލަސް މެދު ޕްރޮގްރާމަށް އައިރު ދިމާ ރައްޓެހިންނަށް ދެނީ ހަމަ. އެހެން ރައްޒާޤް ދެން އަންނަ ފަހަރު ލިސްޓުގަ ބައިންދައްޗޭ ކޮންމެސް ވަރަކަށް ކަނެއްގަ ނަމަވެސް ޖަހާލާފަ އިނގޭ. ޝާޑުވެސް ވަރަށް ކާހިތްވާ އެއްޗެއް އަސްލު މި ކަނަމަދު މެޓައަކީ. އެކަމަކު ދުވަހަކުވެސް މި ލައްވާލާވަރެއް ނުވޭ. މި ވަރަށް ތަދު އެއްޗެއް އަސްލު ހަގީގަތުގަ. ކަނަމަދަކީ ދެން އެހާ ފަސޭހަ ލިބޭ އެއްޗެއް ނޫން. އަޅުމެން އެހެންވީމަ މި ކޮންމެސް ވަރަކަށް ހިނގާ ޖެހިލަމާ ދެއްތޯ، ތިބޭފުޅުން ވަރަށް ކާމިޔާބު ދަތުރެއް ނިންމާފަ މިހާރު އައިސް މި ވަނީ. ދެން އަނެއް މި ދަތުރާ ބެހޭ ބައެއް މައުލޫމާތު އަޅުމެން ހިއްސާކޮށްލަން ބަލާއިރު ސައްދާމް، މި ޖުމްލަ ގޮތެއްގަ މި ދަތުރާ ބެހޭގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ އަނެއް އަޅުމެން ހަމަ މިއަހަރު އަނެއް ފެށުނީއްސުރެ މި ދަތުރަށް ތައްޔާރުވަމުން ދިޔަ. ދެން އަސްލު މި ކައުންސިލްތައް ވެސް އަލަށް ހުވާ ކުރެވި އާ ކައުންސިލްތަކަކާ އެކީގަ މި ކޯޑިނޭޓް ކުރަން ޖެހުނީ. ދެން އެކަމަކު ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ދަތުރަކު ވަރަށް ކާމިޔާބޭ އަސްލު. މި ތިނަދޫ ސިޓީން ވެސް ހަމަ ފުވައްމުލައް ސިޓީން ވެސް ކައުންސިލުން ހަމަ ދިން އެއްބާރުލުމަށް އެބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހާއްސަކޮށް ހަމަ އައްޑޫ ސިޓީ ކައުންސިލާ އައްޑޫ ސިޓީގެ އެކި އެކި މުއައްސަސާތަކުން ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް މި ދަތުރަށް ދީފަވޭ އަސްލު. ދެން ހަމަ މި ނޭވާގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ފުވައްމުލަކުން ހަމަ މި ޒިކުރާ ކޮލެޖުން ވެސް އެ ދިން އެއްބާރުލުން އަޅުމެންނާ އެކީގަ މި އެބައި ބައްދަލު. އަސްލު އަޅުމެންގެ މި ދަތުރުތަކުގެ އާއްމު ބޭނުމަކީ އަޅުމެން މިހާރު ހަމަ ވަރަށް ދުވަސް ވެއްޖެ މީޑިއާ މެދުވެރިކޮށް ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގާތާ. ދެން އަޅުމެން ވިސްނީ މިހާރު އެބަ ޖެހެޔޭ އެއްކަލަ މި ކުދިންނަށް، ހަގީގަތުގަ ކުދިންނަށް އެންމެ ވަރުގަދަ ހިދުމަތްތައް ދޭން މި ތިބެނީ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކެއް، އެގޮތުން ރަށު ކައުންސިލްތަކާ ރަށްރަށުގަ ހުންނަ މުއައްސަސާތަކުންނޭ. މި އެ ހިދުމަތްތައް ދިނުމުގަ އެ ކުދިންނަށް އެބަ ޖެހެޔޭ އަސްލު އެ ކުދިން ބޭނުންވާ ގޮތަށް ހިދުމަތްތައް ދެވޭނެ ގޮތެއް މުވައްޒަފުންނަށް ކިޔާދީ އެކަންކަން ކުރަން. އެހެންވެ އަސްލު މި ދަތުރުތައް ރޭވިފަ އޮތީ. މިފަހަރު މި ވަރަށް ތަފާތުކޮށް މި ދަތުރު މި ކުރިއަށް ގެންދެވުނީ ވެސް. އެހެންވީމަ ވަރަށް ގިނަ މި މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށް، ހާއްސަ ގޮތެއްގަ ކައުންސިލްތަކުން އަދި މި އެ ރަށްތަކަށް ނިސްބަތްވާ އެކި އެކި މުއައްސަސާތަކުން ދެއްވި އެއްބާރުލުން ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވައިފި، އެހެން ނޫންތޯ؟ ރައްޒާޤް، މި ކިހިނެއްތޯ މި ދަތުރުތަކުގަ ހާއްސަ ގޮތެއްގަ މިދިޔަ ކަންތައްތަކުގަ ބޮޑަށް މި ބައްދަލުވުންތަކުގަ ބޮޑަށް މައުލޫމާތުތައް ހިއްސާ ކުރެވިގެން މިދިޔައީ ކޮންކޮން ކަންތައްތަކާތޯ؟ އަޅުގަނޑު މި މައިގަނޑު ގޮތެއްގަ ހިއްސާކުރި އެއް ދާއިރާއަކީ މި އާއްމު ހިދުމަތުގެ ދާއިރާ. ދެން އަނެއް ދާއިރާއަކީ ވަޒީފާ، ދެން ތައުލީމް، އަދި އިޖްތިމާއީ. މި ހަތަރު ދާއިރާ އަމާޒުކޮށްގެން އަނެއް އަޅުގަނޑުމެން މައުލޫމާތު ހިއްސާކުރަމުން ދިޔައީ. އެއީ މި ގާތްގަނޑަކަށް ބުނާނަމަ، ހަމަ ތެދަށް ބުނާނަމަ، ހާއްސަކޮށް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަކީ، އަނެއް ތައުލީމުން ހަމަ އެއްކޮށް މަހުރޫމްވެފަ ތިބި ބައެއް މި މުޖުތަމަޢުގަ. ދެން އެހެންވެ އަޅުގަނޑުމެން ބޭނުންވޭ، އަޅުގަނޑު ވޭތުކުރި ތަހައްމަލް ކުރި ކަންކަން އަޅުގަނޑުގެ ފަހަތުން އަންނަން ތިބި މީހުން ކުދިން ތަހައްމަލް ކުރާކަށެއް. އެހެންވެ އެކުދިންނަށް ފަސޭހަ ތައުލީމު ހާސިލު ކުރެވޭނެ ގޮތެއް ހަމަ އަޅުގަނޑު ހަމަ މިހާރު އެންމެ ބޮޑަށް ވަކާލާތު ކުރަމުންދާ އެއް ކަންތައް ހަމަ އެއީ. ދެން ސައްދާމު އަނެއް އެކޮޅަށް ވަޑައިގެން ސައްދާމު ބޮޑަށް އަނެއް އިނގޭނެ. ދެން މީޑިއާގެ އަނެއް ސައިޑްގަ އާއްމު ގޮތެއްގަ މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ކަންތައްތަކެއް މި އެސޯސިއޭޝަނާ ގުޅިގެން އެހެން ނޫންތޯ މި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގެ ހިއްސާ ކުރުމާ މި ކަހަލަ ތަފާތު އެ ކަންކަމުގަ ވަރަށް ބޮޑަށް ބައިވެރިވެވަޑައިގެން ތި އުޅުއްވީ. ސައްދާމް ކިހިނެއްތޯ މި ތިބޭފުޅުންގެ ދަތުރުތަކުގަ ބޮޑަށް މި ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ހާއްސަކޮށް ކޮންކޮން ކަންތައްތަކެއްތޯ ނޫނީ ކޮންކޮން ބަޔަކަށް ބޮޑަށް ޓާގެޓް ކުރެވިގެންތޯ މި ކުރިއަށް ގެންދެވުނީ މި ފަހަރު ސެޝަންތައް؟ އަނެއް އަޅުމެން ހަމަ ކުރިން ފާހަގަކުރިހެން އެއްކަލަ މި އާއްމުކޮށް ރަށްރަށުގެ އެކި އެކި މުއައްސަސާތަކަށް މި އަމާޒު ކުރަނީ. ދެން މި ހަމަ އެއްކަލަ އެންމެ ކުޑައިރުން ފެށިގެން އެ ކުއްޖަކު ބޮޑުވުމާ ހަމަޔަށް ފެނުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަސްލުގަ ހިދުމަތް ކުރަންވީ ގޮތްތަކާ އޭނަޔަށް މި ކޮށްދެންވީ ކަންތައްތަކާ ގޭތެރެއިން ވެސް ގެއިން ބޭރުން ވެސް އޭނަ އެއްކަލަ ދޭންވީ ތައުލީމް ދޭންވީ ގޮތާ ކޮބައިކަން އެއްކަލަ އޭނަގެ މިނިވަންކަމަކީ، އޭނަގެ މިނިވަންކަން ފެށޭ ހިސާބަކީ ކޮބައިކަމާ ދޯ އަޅުމެންނަށް ލޯބިން އަސްލު ކޮށްދެވޭ ކަންތައްތަކުގެ ސަބަބުން އޭނައަށް އެއްކަލަ ލިބޭ ގެއްލުންތަކާ އެކަހަލަ ވާހަކަތަކެއް އަސްލު އަޅުމެން ބޮޑަށް މި ދެއްކީ. ދެން ރަޒާ ފާހަގަކުރިހެން ހަމަ މި އަޅުމެންގެ ހަތަރު ދާއިރާއަކަށް އަމާޒު ކުރެވުނީ. ދެން އެގޮތުން އެންމެ ބޮޑު އެއް ދާއިރާ ކަމަށް ބަލަނީ ޕަބްލިކް ހިދުމަތް ދިނުމުގެ ދާއިރާ. އެއީ ހިދުމަތް ހޯދުމާ ހިދުމަތް ލިބިގަތުން މި އެންމެންނަށް ހިދުމަތް މި ދެނީ ދެއްތޯ؟ އެކަމަކު ދޭއިރު މިސާލަކަށް ހިދުމަތުގެ އެންމެ އަސާސީ އެއްކަންތައް އެއީ މައުލޫމާތު. އެކަމް މިސާލަކަށް މައުލޫމާތު ނުލިބި އެއްކަމެއް ވެސް ނުއެއް ކުރެވޭ. އެހެން މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ އަމަލު ކުރަންވީ ރަނގަޅު ގޮތްތައް މިސާލަކަށް މިކުދިންގެ ފޯނުތަކުގަ މިހުންނަ ސޮފްޓްވެއާތަކަށް އިނގޭނީ ކިހިނެއް ދިނިއްޔާކަން. މިސާލަކަށް ވައިބާ ގުރޫޕަށް ލާފާނެ ޓީވީއެމުން ފޮޓޯއެއް ވެސް ދެއްތޯ؟ ނުވަތަ ފޭސްބުކް ޖަހާފާނެ ފޮޓޯއެއް ވެސް. އެކަމް އެ ފޮޓޯގަ ހުރީ ކޯއްޗެއްކަމެއް މިކުދިންނަކަށް ނޭނގޭނެ އޭގެ ކެޕްޝަން ނުލިޔާ ކަމަށް ވަންޏާ. މިސާލަކަށް އޮފީސްތަކުން އެހެން ކުރާ އަނެއްހެން މައުލޫމާތު ޕޯސްޓްތަކާ އެ ދޭ މައުލޫމާތުތަކަކީ އަސްލު އެންމެންނަށްވެސް ލިބޭ، އެންމެންނަށްވެސް އެނގޭ މައުލޫމާތުތަކަށް ހެދުމަށްޓަކާ އަސްލު އަޅުމެން ބޮޑަށް ވާހަކަ ދެކެވިފަ އޮންނާނެ. ވަރަށް މުހިއްމު ކަންތައްތަކެއް ތި ފާހަގަ ކުރެއްވީ. ހާއްސަ ގޮތެއްގަ އެކި މުއައްސަސާތަކުން މި ކުރާ ކަންތައްތައް ކުރިއަށް ގެންދާއިރު ޝާމިލް މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކޮންމެހެން އެނގެންޖެހޭ، ކޮންމެހެން ހުންނަން ޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ ހަގީގަތުގަވެސް ތި ފާހަގަކުރެއްވީ. ރައްޒާގެ ވާހަކަ ސަވަނަ ފާހަގަކުރެވުނު މުހިއްމު އެއްކަމަކީ، މީގެ ކުރިން މި ހާއްސަ ގޮތެއްގަ ފެނުމުން މަހުރޫމްވެފައިވާ ކުދިންނަށް މި އިލްމު އުނގެނުމުގަ ދިމާވެފައިވާ ދަތިތަކާ މިކަންކަމަށް ހުރި ހުރަސްތައް ގިރާކުރުމަށްފަހުގަ މިހާރު މިކަންކަމަށް އަސްލު ރަނގަޅު ބަދަލެއް އައުމަށްޓަކާ ނުވަތަ ގެނައުމަށް ކުރެވެމުންދާ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް، މުޖްތަމަޢުތެރޭ ބަލައިގަންނަން ޖެހޭ މަސައްކަތެއް. ކޮބާތޯ މީގެ އިތުރުން ދެން މިހާރު ތިބޭފުޅުންގެ މި އެސޯސިއޭޝަނުން ކުރިއަށް މިހާރުގެ މިހާރު ބާކީ މިއޮތް ތަނަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ތާވަލު ކުރެވިފަ މިހިރީ ކުރިއަށް ގެންދުމަށްޓަކާ ރައްޒާގް؟ މިއަހަރު ދެން ހަމަ ކުރިއަށް ވެސް އެބަ އެވެއާނެސް އެއް ޕްރޮގްރާމް ނޮވެމްބަރު މަހު. އެ ހަމަ އަނެއް އެންމެ ބޮޑު ކަމަކަށް ދެން މިއަހަރު އެއްކަންތައް. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުގެ މިއަހަރު މިދިޔަ އަހަރުން ފަށައިގެން އަޅުގަނޑު ފަށާފަ އެއް މަޝްރޫއެއް ކޮންމެސް އެއް ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއްގެ ހާލަތު ބަޔާންކޮށްފަ ވީޑިއޯ ރިޕޯޓެއް ހަދާފަ ގެނެސްދިނުން. އެގޮތުން ފުރަތަމަ ރިޕޯޓް ވާނެ މިދިޔަ އަހަރު ގެނެސްދީފަ ހަމަ ގިނަ ބޭފުޅުންނަށް ނޭނގި އޮތް ކަމެއް އެ އަޅުގަނޑު އެ ފަހަރު ތިލަކޮށްދިނީ. އެ ލޯފަން މީހަކު 2010 އެހިސާބުން ފަށައިގެން ހަމަ ހުތުބާ ކިޔަމުން ދިޔައީ. ބުރާސްފަތި ދުވަހު އިރޯއްސޭހާއިރު ހުތުބާ ލިބުނީ. ލިބޭއިރަށް ހިތު ދަސްކޮށްގެން އަނެއް ދުވަހު ކިޔަމުން. 2010ކުން ފަށައިގެން ގާތްގަނޑަކަށް 16 ވަރަކަށް އަހަރުވި ބޭފުޅާ ހުތުބާ ކިޔަމުން ދާތާ. އެކަހަލަ މުޖުތަމަޢުތެރެއިން ގެއްލިފަ ތިބޭ އެކަހަލަ ބޭފުޅުންގެ މައުލޫމާތު ގެނެސްދޭން. މި އެގޮތުން ހަމަ މި އަންނަ މަހު، އަނެއް އޮކްޓޫބަރު މަހު ހަމަ އޭގެ އިތުރު އެއް ބޭފުޅެއްގެ މައުލޫމާތު ގެނެސްދިނުން. އެކަ ރިޕޯޓެއް ތައްޔާރު ކުރުން. އެ ދެން މި އަހަރަށް އެންމެ މައިގަނޑުކޮށް އިން ދެ ކަމަކީ. ދެން އަޅުމެން ހަމަ މި ދަތުރުގެ ފޮޓޯތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަ ހިއްސާ ކުރަމުން ދޭނަން. ހަމަ އަޅުމެން ފޮޓޯތަކަށް ބަލާއިރު ތިބޭފުޅުންގެ ވަރަށް މަސައްކަތްތައް ފުރިހަމަކަން ނުވަތަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވިގެން ތަކަށް ފާހަގަކުރެވިގެން އެބަދޭ. ދެން މި ތިބޭފުޅުންގެ ދަތުރުތަކަށް ބަލާއިރުގަ އަޅުމެންނަސް މައުލޫމާތު ލިބުނު ގޮތުގަ ރަށްރަށުން ވެސް މައުލޫމާތު ހިއްސާކޮށްފަ އެބަވޭ. ވަރަށް ހިތްވަރުގަދަ ޓީމެއްގެ ގޮތުގަ ތިބޭފުޅުން ފާހަގަކުރެވިގެން މިދޭ. ރަށްރަށުން ހަމަ ވަރަށް ހިތްވަރާ އެކީގަ ތިބޭފުޅުންގެ މަސައްކަތް އެ ރަށްރަށުގަ ކުރިއަށް ގެންދެވި ކަމަށް އެ ފަރާތްތަކުން ފާހަގަކޮށްފަ އެބަ. މި ރަށްރަށުގެ ބޭފުޅުންނަށް ވެސް ނަމޫނާއެއް ގޮތުގަ އެ ބޭފުޅުން ބަލައިގެން ކަމަށް ތިބޭފުޅުންގެ ހިތްވަރުގަދަ މަސައްކަތްތައް. ކިހިނެއްތޯ ރަށްރަށުގެ މި ދަތުރުގަ ރަށްރަށުގެ ފަރާތުން ތިބޭފުޅުންނަށް މި އެ ބޭފުޅުންގެ ކިހާވަރެއްގެ ހޭލުންތެރިކަމެއް ތިބޭފުޅުންގެ މި މަސައްކަތްތަކާ ތިބޭފުޅުން އަހުލުވެރި ކުރުމަށް ކުރާ މަސައްކަތުގެ އެ ބޭފުޅުން ކިހާވަރަކަށް އަހުލުވެރިވެފައިވި ކަމަށް ފާހަގަކުރެވިގެން ދިޔަތޯ؟ މި އަނެއް އަޅުގަނޑު ހަމަ އަބަދު ފާހަގަކުރަން ޖެހޭނެ އެއްކަލަ އަސްލު މި މިހާރު ކޮންމެސް ވަރަކަށް މި ސޯޝަލް މީޑިއާ އެއްކަލަ ކަންތައްތައް ފެނި ކޮންމެސް ވަރަކަށް އިނގޭ. އެކަމަކު ވާގޮތަކީ މިސާލަކަށް އަޅުމެންނަށް ވިސްނާނުދެވެނީ ނުވަތަ މިސާލަކަށް އެއްކަލަ މުއައްސަސާ ލެވަލްގަ ނިންމަން ޖެހޭ ބައެއް ކަހަލަ ކަންކަން އެ ލެވަލްގަ ނުނިމޭތީއޭ އަޅުގަނޑު ދަންނަވާނީ. އެއްކަލަ މި ކަންކަން ކުރާއިރުގަ އަސްލު އެކަންކަން އެގޮތަށް ނުހިނގާ އޮންނަނީ. އެއްކަލަ އަޅުމެން މި ކުރީއްސުރެ، އެންމެ ކުރީއްސުރެ މި އޮންނަނީ އެއްކަލަ ސަރުކާރުން އެންގި ގޮތަކަށޭ އެކަމެއް ކުރަން ވާނެ ދެއްތޯ. އެކަމް މިސާލަކަށް އަޅުމެންގެ އަމިއްލަ ފަރުދީ ޒިންމާޔާ މުއައްސަސާތަކުން ނަގަން ޖެހޭ ޒިންމާތަކާ އެ އެއްޗިތައް ނަގައިގެން އަސްލު ހަގީގަތުގަ އެއްކަލަ އަޅުމެންނަށް މި ބޭނުންވާ މުޖްތަމަޢު ގާއިމް ކުރެވޭނެ. ސަރުކާރަކަށް އަބަދު ހުރިހާ އެއްޗެއް ނޭނގޭނެތާ އަކުރުން އަކުރަކަށް ދެއްތޯ. ކުރަންވީ މިހެންނޭ އެހެންނޭ. އެކަމަކު ސަރުކާރުން މިސާލަކަށް ގައިޑްލައިންތަކެއް މި ހަދާދެނީ ނުވަތަ ޕޮލިސީތަކެއް މި ހަދާދެނީ ނުވަތަ މިސާލަކަށް ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަސްލު ނެތަސް ބައެއް ތަންތަނުން ހަމަ ވަރަށް ރަނގަޅަށް ހިދުމަތްތައް އެބަ ފޯރުކޮށްދޭ. ދެން ތި ފާހަގަކުރި މި ރަށްރަށުގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވުނު އަސްލު މި ސެޝަންތައް ނިންމާލީމަ ފާހަގަކުރޭ ހަމަ ނޭނގޭ ބައިވަރު އެއްޗިތައް އެނގިއްޖެ. ދެން ނޭނގޭ އެއްޗިތައް އެނގުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއަށް އަމަލު ކުރުން. މިސާލަކަށް މިއަދު އަޑުއަހާފަ މާދަމާ އެއަށް އަމަލު ނުކޮށް ދޫކޮށްލީމަ އޭތި ހަނދާން ނެތޭނެ ދެއްތޯ. އެހެންވީމަ އެ ހަނދާން ނެތުމުގެ ކުރީގަ އަސްލު އެނގުނު އެއްޗަކަށް އެނގުނު މިންވަރަކުން ބައްދަލުވުންތަކުގައި ވެސް ވާހަކަ ދެކެވިގެން އެ ކަންކަން ހައްލު ކުރެވޭތޯ އެ ބޭފުޅަކަށް ކުރެވެން ހުރި މަސައްކަތެއް ކުރުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގައި އެއީ އެއްޗެއް އަލަށް އެނގުމަކީ. އެހެންވީމަ އެކަން ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ފާހަގަކުރި ތި ފާހަގަކުރިހެން އަނެއްހެން ހަމަ މި ވަރަށް ނޭނގޭ އެއްޗިއްސޭ މި އެނގެނީ. ނޭނގޭ ބައިވަރު އެއްޗިތަކެއް އެނގިއްޖެ. އެހެންވީމަ އެނގުނު ކަމަށް ދެން އަޅުމެންނަށް ބެލެވޭނީ އަޅުމެން މި ކުރާ މަސައްކަތުގެ އެއްކަލަ ކޮންމެސް ރިޒަލްޓެއް ފެންނަންޏާތާ. ދެއްތޯ؟ އަޅުމެން މި އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އެ ތިން ސިޓީން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަޅުމެންނަށް ފެންނާނެ. މިހާރު މިސާލަކަށް މާލޭ ބަލައިފިއްޔާ އަޅުމެންނަށް އެބަ ފެނޭ. މިހާރު އަމީނީ މަގު ފުރަތަމަ ހެދިގެން އައީ. ދެން މިހާރު ބޮޑުތަކުރުފާނު މަގު، މިހާރު ބޮޑުތަކުރުފާނު މަގު ހެދިގެން އައިއިރު އަޅުމެން ދެއްކި އެއް ވާހަކަޔަކީ އެއްކަލަ ލައިޓް ދަނޑުތަކުގެ ވާހަކަ. އެ ވާހަކަ އެގޮތަށް ދެއްކުނީމަ މިހާރު ވަރަށް ބޮޑު ބަދަލެއް އައިސް މިހާރަކު އެ ހިނގާ ތަނަކު ނެތް ހަމަ އަނެއްހެން އެއްވެސް ނުރައްކަލެއް މީހަކު އެއްޗެއް ބެހެއްޓިޔާ ނޫނިޔާ. އެހެންވީމަ އެކަހަލަ ކަންކަން އަސްލު މި ރަނގަޅު ވަނީ އެ ވާހަކަ ދެކެވިގެން އެ ވާހަކަ އަޑު އިވެން ޖެހޭ ހިސާބަށް އަޑު އިވިގެން އެކަންކަމަށް އަމަލު ކުރެވުނީ. އަޑު އިވިފަ ދޫކޮށްލިޔަސް އަދި މިކަމެއް ރަނގަޅެއް ނުވާނެ އަޅުގަނޑު ދަންނަވާނެ. އެހެންވީމަ މި އަޑު އަހާފަ އެ އެނގުނު އެއްޗަކަށް އަމަލު ކުރުމޭ އަސްލު މީގަ އޮތީ. އާދެ. ދެން ވަރަށް މުހިންމު ވާހަކައެއް ތި ފާހަގަކުރެއްވި، ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ ބުރަ މަސައްކަތުން މާލޭގެ އެކި އެކި ހިދުމަތްތަކަށް ހާއްސަ ގޮތެއްގަ މި ދަތުރުފަތުރު ކުރުމުގެ ހިދުމަތާ މަގުމަތީގަ މި ގަވާއިދުތަކާ އުސޫލުތަކަށް މި ބަދަލުތަކުން ގިނަ ހައްލުތަކެއް ލިބިގެން ގޮއްސި ކަމަށް އަޅުގަނޑުވެސް ފާހަގަ މި ކުރަނީ. ދެން ތިބޭފުޅުންގެ ދަތުރުތަކުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ތިބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ހަފްސީ ވެސް ވަރަށް ބޮޑަށް ބައިވެރިވެގެން ކުރިއަށް މި ގޮއްސަވާކަން އަޅުމެންނަށް ފާހަގަކުރޭ. ދެން ހަފްސީގެ އަނެއް މަސައްކަތް އަޅުގަނޑަށް ހީވަނީ މި ފުރުސަތުގަ ފާހަގަކޮށްލުން ވެސް ހަމަ ރަނގަޅުކަން. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް އަނެއް މި އިތުރު އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ހަފްސީ މި އައްޑޫ ކުރި ދަތުރުގަ ތިބޭފުޅުންނާއެކު ބައިވެރިވެފަ ވަނީ، އެހެންނޫންތޯ؟ ތިން ސިޓީ އަޅުމެންނާއެކީ ހަމަ ގިނަ ދަތުރުތަކުގަ ހަފްސީ ހަމަ އޭނަ ވަގުތު ވީ ވަރަކުން އެބަ ބައިވެރިވޭ. ދެން އެއީ ހަމަ މާޝާﷲ ހަމަ އަޅުމެންނަށް ލިބިފަހުރި މި ޖަވާހިރެކޭ ވެސް ދެންނެވިދާނެ. އިނގޭތޯ؟ ހަމަ އެހާވެސް ރަނގަޅު މި ހަމަ ކިރިޔާވެސް ބައެއް ފަހަރު ހަމަ ބައެއް ކަންކަން ގުރުބާންކޮށްފަވެސް ހަމަ އަޅުމެންނާ އެކީގަ އެބަ ދަތުރު ކުރައްވާ. އެހެންވީމަ އެއީ ހަމަ މި އަޅުމެންނަށް އަސްލު މި ލިބޭ އެންމެ ބޮޑު އެއް ހިތްވަރޭ ވެސް ބުނެވިދާނެ. މިސާލަކަށް ހަފްސީ ކަހަލަ ބޭފުޅަކު އަޅުމެންނާ އެކީގަ ހުރީމަ ވާގޮތަކީ ޕަބްލިކަށް އޭތި ފޯރުކޮށްދެވޭ މިންވަރު ތަންކޮޅެއް ބޮޑުވޭ އެބަ. ހަފްސީގެ އިތުރުން ކޮންކޮން ބޭފުޅުންތޯ ފާހަގަކޮށްލަން ބޭނުން؟ ވަރަށް ހަމަ ގިނަ ބޭފުޅުން ތިބޭފުޅުންގެ މިކަހަލަ ހަރަކާތްތަކުގަ ވަރަށް ބޮޑަށް އެކްޓިވްކޮށް އުޅުއްވާ ދެއްތޯ؟ އާދެ، ހަމަ ނަން ފާހަގަކުރަންޏާ ބައިވަރު ނަންނަން ކިޔަން އެބަހުރި އިނގޭތޯ. އެކަމަކު މިސާލަކަށް ތި ފާހަގަކުރިހެން މި ދަތުރުގަ ހަފްސީ ބައިވެރިވި. ދެން އަޅުމެންގެ އެހީތެރި ގޮތުގަ މި ހަމަ ނިލަންދޫ އަބްދުލް ލަތީފް އިބްރާހިމް. ދެން އެވެސް ހަމަ މި ލޮލުގެ ފެނުމުގެ މައްސަލަ ހުރި ބޭފުޅެއް. އެކަމަކުވެސް އެކަމާ އެކީވެސް ހަފްސީއާ އަޅުމެންނަށް އެހީތެރިއެއް ގޮތުގަ ހަމަ މި ހަފްސީއަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ބައިވެރިވި. މި ހަމަ ވަރަށް ރަނގަޅޭ އަޅުން ދަންނަވާނީ، ހަމަ ވަރަށް ރަނގަޅު އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވި. އެބޭފުޅާގެ ހަމަ މި ކެރިފޯރުންތެރިކަން ހުރި މިންވަރުން ހަމަ އެކަށީގެންވާ ހަމަ ރަނގަޅު އެހީތެރިކަމެއް ދެއްވި. އިނގޭތޯ ވަރަށް ބޮޑަށް ހަމަ އެ ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ މި ވޮލެންޓިއަރުން އަސްލު ހަގީގަތުގަ އެ ކޮށްދެނީ ވަރަށް ބުރަ މަސައްކަތެއް. ވަރަށް ބައިވަރު މީހުން މި ބުނާހެން ހަމަ އެކި ދަތުރުގަ އެކި ހިސާބުގަ އެކި މީހުން އަޅުމެންނާ ގުޅިފަ ވަކިވެފަ އެކަހަލަ ގޮތަކަށް މި ދަނީ. ހަމަ ވަރަށް ބައިވަރު މީހުން އެބައުޅޭ. ނަން ކިޔަން ވެއްޖިޔާމު މިއަދުވެސް އަނެއްހެން ކިޔާ ހުސް ނުވާވަރަށް މީހުން ތިބޭނެ ދެއްތޯ. އެހެން ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް އެ ކޮށްދެއްވާ ހަމަ މި މިންނެ ބުރަ މަސައްކަތަށް ވަރަށް ހަމަ ފަށްފަށުން އަޅުމެން ޖަމިއްޔާގެ ނަމުގަ ހަމަ އިޚްލާޞްތެރިކަމާއެކީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އާދެ. ރައްޒާޤް، ނިންމާލަމުން އެބައޮތްތޯ ފާހަގަކުރަން ބޭނުންވާ މުހިއްމު ކަމެއް؟ ދެން އަޅުމެން ވަރަށް އުފާކުރާ ކަމެއް އަސްލު އަމިއްލައަށް އިސްނަގައި މިކަހަލަ ކަންތައްތަކުގަ މި ޖަމިއްޔާ އެހެންތޯ އަމިއްލަ ފަރާތްތަކުން މިގޮތަށް ތި ދޭ އެހީތެރިކަން އަޅުމެން ހަމަ ވަރަށް އުފަލާއެކީ ހިތުގެ އަޑިން ހަމަ ޝުކުރު އަދާކުރަން ބޭނުންވާ ކަމެއް. ރައްޒާޤް، ނިންމާލަމުން އެބައޮތްތޯ ޖަމިއްޔާގެ މަސައްކަތްތަކާ ދެން ޖުމްލަކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ ދެން މިވަގުތު މި ބޮޑަށް ފާހަގަކުރަން އޮތް އެއްކަމަކީ ނޮވެމްބަރު 20 ވަނަ ދުވަހު މި އޮންނަ ދިރާގު ރޯޑް ރޭސް. ދިރާގު ރޯޑް ރޭސް މިހާރު އަނެއް ވަނީ ހުޅުވާލާ ބައިވެރިވުމުގެ ފުރުސަތު. 4000 ހަމަ ވަންދެން މި ފުރުސަތު އިނީ. ދެން އަޅުގަނޑު ޖަމިއްޔާ މި ފަހަރުވެސް އެބައިން ލިސްޓުގަ. ދެން ބައިވެރިވާ ބޭފުޅުން ޖަމިއްޔާ ކަމަށް އެބަ އިޚްތިޔާރު ކުރަން ޖެހޭ. އެ ޖަމިއްޔާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޖަމިއްޔާ ހައްދައިދިނުމަށް އަޅުގަނޑުމެން އެދެނީ ހަމަ. ސައްދާމް، އިތުރަށް އެއްޗެއް އިތުރުކޮށްލަން؟ މި އަޅުން ހަމަ ދެން ފާހަގަކޮށްލަން ބޭނުންވީ މި ފުރުސަތުގަ ހަމަ ޓީވީއެމް އަޅުމެންނާ އެކީގަ ތި ކުރާ މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. މި ދަތުރުގެ ވާހަކަ ދައްކަން ވެސް އަޅުމެންނަށް މި ލިބުނު ދެވަނަ ފުރުސަތެއް. ކުރިއަށް އޮތްތާވެސް ހަމަ މިހާ ގާތްކޮށް ތިބޭފުޅުން އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުން އުއްމީދު ކުރަމޭ. މި އަޅުމެންނާ އެކީގަ ހަމަ ތިކަހަލަ ވަރުގަދަ މީޑިއާއެއް އޮތުމަކީ އަސްލު އަޅުމެން މިކުރާ މަސައްކަތަށް ލިބޭ އިތުރު ހިތްވަރެކޭ ހަމަ އަޅުން ބުނާނެ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ހަމަ ތި ދެއްވާ ވަގުތަށް އަޅުމެންނަށް. އާދެ، އިރާދަކުރެއްވިޔާ ޓީވީއެމް އޮންނާނެ ތިބޭފުޅުންނާ އެކުގައި އިނގޭތޯ. ތިބޭފުޅުންގެ މަސައްކަތްތަކުގަ އަޅުމެންގެ ވީވަރު ވެވުނު ވަރަކުން އަޅުމެންގެ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާނަން.